여러분 안녕하십니까? SFC 뉴스 최혜민입니다. 코로나19로 인하여 얼굴을 마주하지 못함이 그저 아쉽고 보고 싶은 날들의 연속인데요. 혼란스럽고 어려운 가운데 있지만 그리스도 안에서 늘 평안하기를 바라봅니다. 첫 번째 소식입니다. 몇 주 전 유튜브 대구경북 학생신앙운동 채널에 올라온 슈퍼스타 영상을 보신 적 있으신지요? 여전히 인기를 이루고 있다는 소식입니다. 본 영상은 개성 넘치는 출연진들과 감동적인 가사로 날로 조회수가 늘어가고 있다고 전해집니다. 동시에 구독자가 10만 명이 되어 실버 버튼을 받았으면 좋겠다고 밝혔습니다. 얼른 그 바람이 이루어져 실버 버튼을 받았다는 소식이 들렸으면 좋겠습니다. 다들 좋아요, 구독! 두 번째 소식입니다. 오늘의 주요 소식이지요. 앞서 신조와 목적에 이어 사명에 대한 소식입니다. 흔히들 사명이라는 말은 맡겨진 의무라는 의미를 가지고 있는데요. 우리에게 많은 사명들이 있지만 그중 특별히 SFC의 사명에 대한 소식입니다. 좀 더 익숙한 설명과 이해를 위해 사명의 현장에 사명을 가지고 4명이 아닌 1명 이 현장에 나가 있습니다. 그 현장에 나가 있는 정혜정 특파원 불러봅니다. 정혜정 특파원. 네, 현장에 나와 있는 정혜정 특파원입니다. 네, 정혜정 특파원. 제 목소리 잘 들리나요? 네, 잘 들립니다. 오늘 SFC의 사명을 더 잘 설명해주기 위해 현장에 나가 있다고 들었습니다. 그 현장이 어디죠? 네, 제가 나와 있는 현장은 대구 경북 SFC 지역 사무실 간사님들의 회의 현장에 나와 있습니다. 아, 그렇군요. 그럼 사명의 사전적 의미는 맡겨진 의무라고 들었습니다. 특별히 SFC의 사명은 무엇입니까? 지난 소식에서 들었던 목적, 그것을 기억하시는지요? 그 목적을 이루기 위해 부르심을 받은 사역의 장이 바로 SFC의 사명입니다. 아, 특별히 SFC는 사명으로 크게 2가지를 가지고 있다고 들었습니다. 무엇입니까? 네, 바로 개혁주의 신앙의 대한교회 건설, 그리고 세계교회 건설, 그리고 국가와 학원의 복음화, 또 세계의 복음화입니다. 아, 그렇군요. 그런데 교회 건설이라는 것이 익숙한 듯 낯섭니다. 진짜로 교회 건물을 세우는 것을 말하는 겁니까? 물론 직접 교회를 짓는 것 또한도 교회 건설이라고 할 수 있습니다. 그렇지만 그것만을 말하지는 않습니다. 하나이고 거룩하고 보편적이고 사도적인 교회를 믿는 것, 또 그러한 교회를 각자 맡은 은사에 따라 세워가는 것, 그것을 게을리하지 않으며 예수님께서 오시는 날까지 기꺼이 하는 것, 그것이 SFC에게 맡겨진 의무이자 펼쳐진 사역의 장, 즉 교회 건설이라고 하는 것이지요. 구체적인 교회에 대한 설명들은 생활원리, 교회 중심 편을 기대하시면 좀 더 잘 이해할 수 있을 것 같습니다. 아, 그렇군요. 그렇게 깊은 뜻이 있다니. 그리고 다음 순서에 대한 기대함도 생기는 것 같습니다. 방금 사명의 첫 번째인 개혁주의 교회 건설에 대해 알아보았습니다. 나머지 하나인 복음화는 무엇입니까? 혹시 복음화, 꽃, 화자인가요? 하! 네, 그런 꽃이 있다면 저도 한번 보러 가고 싶네요. 복음화라는 말을 들으면 일반적으로 복음을 전하는 모습, 복음 전도하는 모습을 쉽게 떠올릴 수 있을 텐데요. 복음을 듣지 못하는 자들에게 복음을 흘러갈 수 있도록 전하는 것 필요합니다. 하지만 SFC 사명으로서의 복음화는 더 나아갑니다. 복음을 전하는 것으로 끝내는 것이 아니라 각자에게 주어진 삶의 모든 현장에서 복음을 먼저 듣고 먼저 받은 자로서 살아가는 것, 그것까지 가야 하는 것이지요. 그 삶을 통해 복음을 흘려보내는 것, 그것이 진정 SFC에서 말하는 사명으로서 복음화라고 할 수 있겠습니다. 오, 그렇다면 그 복음화라는 것을 지금 이걸 시청하고 있을 운동원들의 현장인 캠퍼스 가운데에서는 어떻게 이루어갈 수 있습니까? 네, 주어진 상황에 따라서 여러 방법들이 있을 수 있을 것 같습니다. 하지만 잊지 말아야 할 것은 예배와 삶을 분리하지 않는 것입니다. 학업이 하나님께서 맡겨주신 소명인 줄 알고 충실히 이행하는 것, 교내에 존재하는 모든 관계들을 복음으로 대하고 복음적 삶을 살아가는 것, 그것이 사랑입니다.
이겠지요. 이것을 기억한다면 구체적인 방법들은 매번 고민해야 하지 않을까 싶습니다. 그렇다면 앞서 들었던 사명인 교회 건설과 복음화는 한국에서만, 우리나라 안에서만 국한되어 있는 것입니까? 그렇지는 않습니다. 우리 교회, 한국, 조국 교회로 그치는 것이 아니라 세계 곳곳에 있는 세계교회까지 확장되어야 함은 SFC 강령은 말해줍니다. 그래서 세계 곳곳에 SFC 해외 지부들이 있는 것이군요. 그런데 어떤 나라들의 해외 지부가 세워져 있습니까? 네, 총 10개의 해외 지부가 세계 열방 가운데 세워져 있습니다. 동경 지부, 몽골 지부, 방콕 지부, 치앙마이 지부, 마닐라 지부, 일로일로 지부, 보홀 지부, 연변 지부, 상해 지부, 미주 지부 이렇게 총 10개의 해외 지부가 세워져 있습니다. 여러 곳곳에 해외 지부가 세워졌군요. 그런데 설명을 들으니 뭔가 해외 지부나 해외로 직접 가야만 세계 교회 건설과 세계 복음화를 할 수 있을 것 같아 아쉬운 마음이 듭니다. 이에 대해서는 어떻게 생각하십니까? 물론 가는 방법도 있겠지요. 하지만 그것이 교회 건설의 전부는 아닙니다. 교회에서 선교사를 파송한 그 나라와 그 나라에 세워진 교회에 대하여 관심을 가지는 것. 혹시나 문제가 생긴다면 그것을 자신의 문제처럼 여기고 함께 고민하고 해결해 가고자 하는 것도 분명 사명을 이루어 가는 것이라고 볼 수 있겠습니다. 대우경북 SFC에서 잘 하고 있는 사례가 한 가지 있다고 들었습니다. 그게 무엇입니까? 네, 전국 SFC는 각 권역별로 해외 지부들과 연결되어 있습니다. 특별히 대구 경북 SFC는 몽골 지부와 연결이 되어 있는데요. 그래서 몽골 지부의 소식을 전국의 SFC들에게 공유하고 또 함께 기도하며 물질적으로 함께 하고 있다는 소식을 전해 들었습니다. 아주 멋진 일들을 하고 계시군요. 오늘 SFC 사명 현장의 생생함을 전해주셔서 감사합니다. 수고 많으셨습니다. 네, 감사합니다. 오늘 사명에 대한 소식을 전해보았습니다. 계속해서 SFC 강령에 대한 소식들을 다른 간사님들과 접하게 될 것인데 유익한 시간들이 되었으면 좋겠습니다. 그리고 끝까지 잘 시청해주시면 좋을 것 같습니다. 이 소식들을 다 듣고 난 이후 모든 운동원들이 강령에 진정 목을 매달 수 있는 운동원들이 되기를 바라면서 SFC 유스 인사드리기 전에 현장에서 열심히 소식을 전해주던 정혜정 특파원과 함께 마무리를 해보려고 합니다. 정혜정 특파원. 네, 정혜정입니다. 다음 사람 함께 지목해야지요. 네, 전 준비되어 있습니다. 다음으로 첫 번째 생활원리에 대해 이야기해 주실 손예슬 간사님 나와주세요.